안녕하세요. 셋째 스누피입니다. 어제 구독자 100명 넘었던데 너무 감사드립니다. 애깨 쪼무닥이라뇨. 쪼무닥은 맞네. 아무튼 애깨 무시하시는 것 같은데 무시하지 마시죠. 썩었다뇨. 몇몇 사람들이 애깨를 배경으로 이상한 것들을 하긴 하지만 다 그런 것도 아니고 찾아보면 재밌는 영상도 있어요. 유행해야 뭔가를 할 수 있나요? 그리고 님이 하는 것도 아닌데 왜 난리예요? 애깨 만지는 것도 저고 올리는 것도 전데 왜 님이 어쩌고저쩌고 하냐고요. 애깨가 보기 싫으시면 나가시면 되고 유튜브에 검색 안 하면 되고 그리고 만약 홈에 떠도 무시하고 영상 클릭 안 하면 되잖아요. 왜 액티버들이 한테 애깨 무시하시는 반응하면서 뭐라 해요? 우리도 사람인지라 이런 걸 할 권리가 있거든요. 잼민이들이라뇨. 님이 더 잼민이 같으셔요. 어쩜 이리 개념이 없어요? 왜 저희가 편집해서 올리는 것까지 배려해드려야 하죠? 님이 안 보고 싶은 거면 님이 애깨 싫어한 거라면 님이 안 보시면 끝이잖아요. 어디 나가시려고? 차단 드세요. 안녕하세요. 제 닉네임은 스누피가 아니라 스누피입니다. 스눈피가 아니라 스누피예요. 족발님 죄송하지만 스누피가 아니 스누피예요. 스누피가 아니라 스누피요. 스누피, 스누피. 네? 전 계속 스누피라고 했는데 여러분이 못 알아들으셨어요. 전 셋째랑 4살입니다. 네 살이요? 아니요. 저 14살입니다. 열하 때 재채기가 나와서 안 들리고 4살만 들린 거예요. 생각을 해보세요. 어떻게 4살이 애깨를 만지면서 실시간을 익히겠어요? 괜찮아요. 오해할 수도 있죠.
그럼 실시간 끌게요.